మీకు గురకు ఉందా? గురుక వ్యాధి ఏంటి? గురుకుతో పాటు ఆక్సిజన్ పడిపోవడం రాత్రులు. దీన్ని స్లీప్ యాప్నియా అంటారు. స్లీప్ యాప్నియా అంటే మధ్య మధ్యలో మీ బ్రీదింగ్ స్టాప్ అయిపోతుంది రాత్రి పడుకునేటప్పుడు. అన్నీ తెలియదు అనమాట మీకు. కానీ గురుకు ఉంటే మీరు వెళ్ళి స్లీప్ స్టడీ చేసుకొని చూసుకోండి మీకు స్లీప్ యాప్నియా ఉందా లేదా. ఉంటే ఈ స్లీప్ యాప్నియా తోటి చాలా జబ్బులు రావచ్చు. బ్లడ్ ప్రెషరు, డయాబెటీస్, హార్ట్ అటాక్స్, బ్రెయిన్ స్ట్రోక్స్, క్యాన్సర్స్, మెమరీ డిస్టర్బెన్సెస్, చాలా అలాగా 1000 జబ్బులు ఉంటాయన్నమాట స్లీప్ యాప్నియా తోటి రావచ్చు. అందుకని స్లీప్ యాప్నియాని నెగ్లెక్ట్ చేయొద్దు. అండ్ ఈ మధ్య స్లీప్ యాప్నియాకి మంచి మంచి కొత్త టెక్నిక్స్ వచ్చాయి స్లీప్ యాప్నియా జబ్బుని బాగా చేయడానికి. అందులో ఒకటి ట్రాన్సోరల్ రోబోటిక్ సర్జరీ.